섹션 1 힐, 토, 포워드 셔플, 포워드 셔플, 포워드락, 리커버 섹션 2 백사이드 크로스 셔플, 백사이드 크로스 포인트 섹션 3 락킹, 체어, 패들턴, 패들턴 섹션 4 재즈, 박스, 크로스 오른발, 왼발, 오른발, 왼발 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 9, 9, 10